64카운트에 4월 태그가 16카운트짜리 태그가 3번 나와요. 1월 끝나고 9시, 3월 끝나고 3시, 5월 끝나고 9시에서 1번 트래블링 4분의 1턴, 트래블링 4분의 3턴 오른쪽으로 먼저 4분의 1턴 크로싱, 1, 2, 3, 4, 왼쪽으로 4분의 1턴, 8분의 1턴, 4분의 1턴, 8분의 1턴, 5, 6, 7, 8 2번 스텝은 크루자루스 워, 포워드 락스텝, 2분의 1턴, 락스텝 포워드, 오른 발부터 1, 2, 락스텝, 락앤, 리커버, 왼쪽 어깨로 2분의 1턴, 왼발 락스텝. 1번, 2번을 연결해 볼까요? 1, 2, 3, 4, 5, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1번, 프리쉬 워, 포워드 락스텝, 오른발, 왼발, 2분의 1턴, 워, 워, 크로스 사이드라비 커버, 크로스 사이드라비 커버, 크로스 사이드라비 커버. 2번 스텝, 힙 스웨이, 파이드라비 커버, 2번에서 3시로 가요. 왼쪽부터 스웨이, 방향 틀어서 파이드라비 커버, 스웨이, 왼발, 크로스 사이드라비 커버, 스웨이, 크로스 사이드라비 커버 하면서 스웨이, 심바 베이직, 백, 백, 심바 베이직, 에어, 볼 스텝, 제자리 스텝 자, 3번 스텝, 오른발, 포터 포거, 왼발 포터 포거, 업, 2분의 1턴, 워, 워 1, 2, 3, 4, 5, 6, 7, 8 4번 스텝도 힙 스웨이 하면서 파이드라비 커버 2번에서 6시로 가실 거에요. 스웨이, 스웨이, 왼발 포워드 스텝, 스웨이, 왼발 포워드 오른발 스웨이, 그대로 베이직 포워드 스텝 다음 섹션, 트래블링 4분의 1턴, 트래블링 4분의 3턴, 왼쪽으로 4분의 1, 크로시 1, 2, 3, 4, 5, 6, 7, 8 다음 스텝, 크루자루스 워 1, 2, 락스텝, 3, 4, 4, 4분의 1턴, 크로시 5, 5, 6 사이드락 리커버 크로스 사이드락 리커버 크로스 다음 섹션 쌍바위스크 오른쪽 왼쪽 1, 2, 3, 4 오른발 포워드 맘보 왼발 백맘보 라스트 섹션 오른발 라겐 리커버 오른쪽 어깨로 트리플 풀턴 왼발 라겐 리커버 백코스터 콜로 1번부터 연결해볼까요? 프리쉬 워 1, 2, 3, 4 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 5, 6, 7, 8 1, 2, 3, 4, 6, 7, 8 1, 2, 3, 4, 6, 7, 8